응원하는 마음으로 제가 한 30분 끄적여 봤는데 조금 야매 같더라도 널리 양해해 주시고 잘 들어주시면 감사하겠습니다. 안녕 푸르른 시절이여 박문진, 송영숙 동지를 응원하며 헌법에서 33조를 파내자고 목소리를 더 높이던 자들은 차라리 솔직했다. 법 뒤에 숨다가 어느 날 짐짓 근엄한 표정과 훈계로 이제 절차 끝난 법이라며 거들먹거리던 자들은 한없이 저열했고 비겁했다. 그들이 난도한 것은 살태서 한 장에 눈물로 바꿔야 했을 인간의 존엄 그 자체였다. 그들이 성취하고자 한 것은 성 밖으로 밀어낸 이들의 낙인과 절망이고 숨만 쉬고 덤비지 말라는 준엄한 훈계고 까불면 너만 손해라는 그들 왕국의 망고철칙을 증명하는 것이었으리라. 노조는 그냥 단체가 아니다. 삶의 적나라한 반영이다. 종이 쪼가리에 박힌 단협 문구가 아니다. 고스란히 거친 노동의 애환과 일상을 담아내는 지휘자 그릇이다. 그들은 그동안 아무 일 없었다는 듯 한가로운 오후 커피타임을 가질 것이다. 갖은 불법의 전모가 진작에 드러났어도 양심을 속이고 존엄을 유린한 영혼 없는 그 숱한 실행들에도 그들의 일기장엔 아무 일 없음이 기록되었을 것이다. 노조가 괴물인지 노조를 괴물로 이기는 거울 앞에 비친 저들의 얼굴이 괴물인지 그들은 무엇을 하려 했던 것인가? 그들의 바람대로 창조를 동원한 수법에 의해 침묵과 순종과 일방과 억압이 창조되고 돈벌이 말고는 하찮고 거추장스러운 일이라는 새로운 규칙이 창조되고 울타리 밖으로 밀어낸 이들의 한숨과 애환이 창조되었다. 저 난간 없는 옥상 위로 오르기까지 13년. 아이가 나고 자라 초등학교를 졸업할 시간이다. 숱하게 덜쳐업고 달려가고 넘어지고 다치고 아물고를 반복하는 시간 동안 아이는 익어갔을 것이다. 그 시간 동안 저들의 일터에선 새로운 생명이 빛을 얻고 또 작별의 인사들이 별빛의 수만큼 이어졌겠지. 지켜내고 울음을 받아내고 마지막 링거를 떼내는 순간에도 저들과 그 동료들은 월급쟁이가 아니라 생명을 지키고 거두는 인간이었을 것이다. 이제 되돌리자 존귀한 그 모든 것들이 존귀한 원래의 자리로 두 사람의 시간이 틀리지 않았음을 처절하게 철저하게 입증해내자. 살기 위해 오른 저들의 무너진 가슴에도 안타까이 지켜보며 숨만 죽여온 수백의 자존에도 펄럭이 다 찢겨져 누렇게 바랜 노조 깃발에도 협적과 농단에 누더기 되어버린 법에도 진실이 환히 얼굴을 드러내는 마당에도 어쩔 수 없다는 협박과 체념에도 쏟아지는 폭염과 바람에도 끄떡없는 저들의 의지대로 저들의 의지만큼 되돌리자. 마지막 젖먹던 힘까지 짜내어 되찾아내자. 청춘에 빛나던 두 사람의 푸르고 푸르던 마음의 그 시절을. 고맙습니다.